부동산 경기 침체의 여파로 제주 지역 지방세 징수액이 줄어들고 있습니다. 제주도에 따르면 올해 상반기에 징수된 지방세는 9,054억 원으로 지난해 같은 기간보다 7.9%인 772억 원이 줄었습니다. 특히 부동산 거래 감소로 취득세 징수액은 22%나 줄었고, 경기 침체로 지방소득세도 5.6% 줄어 올해 지방세 징수액은 금융위기 이후 14년 만에 전년보다 감소할 것으로 예상되고 있습니다.